沙田污水渠清水工程、清洗工程造成两死两伤事故，两个伤者仍然留医，情况稳定。事故造成两死两伤，有死者家属到富山殓房认尸，要求政府严肃跟进工程承办商有冇做足安全措施。而家开盖，你攞个标出嚟 check 下啱唔啱先。第二个问题，要戴口罩，咦就算落去。第三个问题，点解你落去有人落去啊？你话唔需要啫，唔需要有人落去嘅。你如果有人落去嘅，有工头噶嘛？第二，你有工头又点解政府唔绑条安全绳对讲机？四个工人星期二凌晨在沙田源和游乐场沙井进行污水渠清洗工程，怀疑吸入沼气，两名26岁和34岁的工人倒卧在井内，送院之后证实死亡。另外两名工人自行爬出沙井。渠务处话工人无需进入沙井工作，要调查点解四人落咗沙井。唔理想嘅呢一種回應嘅速度，即係我覺得成日同林廷樂事件或者天線意外比較咧，我覺得當時係警方或者係政府係好主動咁樣公布多啲資料嘅，咁等我哋唔需要喺度亂咁猜測啦，因為亂咁猜測對工友又好，對嗰個公司又好嚟講都好啦，未必係一個最公道嘅。建造业议会表示，辖下的注册专门行业承造商制度专责委员会已经暂停三间涉事公司超兴建筑、人力工程联营和伟信渠务的所有工种和专长项目的注册资格。无线电视记者黄子瑜报道。